ওই মন, ওই মন, ওই মন, এই। ওই মন। জানি বন্ধু, তো ডাক ডাকলাম, শুনলো না। ওই যে সামনে দিকে গেলে ডাক শুনলো না। তুই সার্থকর বন্ধু, বন্ধু। ইটা অহংকারী, অহংকারী প্রবাসী বন্ধু। ইটার নাম কামল। তোর বন্ধু আগে কইছিলাম। আয় বন্ধু, আয়, ইটা দুঃখ করিস না। তুই কইস না বন্ধু, ইটা করিস না। ইটা এখন নিজে নিজে, ইটা আমরা এখন নিজে নিজেও করা লাগবে। বন্ধু, তোমার প্রেমিকা? প্রেমিকার খবর কিতা কইতাম? অখন কই যে ফেসবুকে এগুলোকে মারতাম যে, ওগুলোকে মেসি মারতে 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 অখন গিয়ে তো লইলছি। আমরা লইছি। পড়ে ফেলাইছি। তে এগুলোকে কিলাতে মেসেঞ্জারে যে মাতলে, প্রথমে কিতা কইলে? কিতা হইছে? ফেসবুকও না, সরি, মেসেজও ইয়ো দিছে, একটা ফটো দিছে, বুঝছস নি? হ্যাঁ। ফটো দেওয়া বাদে অখন কু আমায় দিছে হাই, আমি দিছি হ্যালো, বুঝছস নি? হ্যালো দেওয়া বাদে অখন কু আমার লগে বাক্কা কি ইটিস পিটিস পিং পাস বক করছে, কো মারা বাদে অখন কু মাতি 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 অখন কু একদিন কু ফোন দিলাইছে আমারে। ফোন দিয়া অত কু অখন কাম ঘটাইছে। ও কিতা কইছে? ওই তুই কিতা কইতাম তো? একবারে বাস্তব। আচ্ছা বন্ধু, তুই ছবি কোনটা দিছত? আমি নি? ও যে সাদা পাথর গেছলাম না নি, আর ওগু এক DSLR ছবি না নি, আর ফোকাস দিছে খুব সুন্দর, জাকাস। বুঝছি, আমরা ওই যে তিন গুজে উঠিলাম, ওটা নি? আচ্ছা বন্ধু, আমি কই, আমি এটা তার ছবি দিলেই। বন্ধু, আমি এটা তো কই। ইটা ফটো উটো দিলে কিতা হয়, লাভ কিতা? তুই বুঝতে না রে বা, তুই ইতা মাতিস না, তুই বাচ্চা ছাগল দিছিস, তুই কল্লা, তলে দি কল্লা দে। আচ্ছা, এখন হুন, হ্যাঁ। যে বন্ধু, তো ওই যে এগুলোকে দিয়ে মাতলে, তোর ছবি কোনটা হয়তো সিঙ্গেল অর্ডার দিছত নাই? হয়, সিঙ্গেল অর্ডার দিছি। আমরা ওরকম দিলে না নি বেটা। দিলাই না, তুই কিনা কই, যখন চা খাইতাম, আচ্ছা, আচ্ছা, ও হুন বন্ধু, উঠ। তে ও যে জো আছে না নি? কিতা? তাইর বান্ধবী নন্দবী নাই নি? আছে, এগু, এ বন্ধু, তোর ছবি দিছি, এর ছবি দিছি না। বালা করে দে, আচ্ছা, আমারে ভাই বলে বন্ধু, তুমি আর চা খাওয়াই যা। আমার বাচ্চা নাই, তুমি চা খাই দে ভাই। চা খাওয়াই যায়নি। আইয়ো, আইয়ো, আইয়ো। ভাই। তোরে দিতাম। আরে দিতাম, আরে দিতাম, আরে দিতাম। বন্ধু, আমি চা খাওয়াই, বুঝছো নি? আচ্ছা। বন্ধু, আমি নাম করি। চা দিও, তিন বালতি চা দিও, আর একটা লিপটন, 5 টাকা লিকার, একটা ব্যাগ। ধুর, ভাই, তিনটা চা দেও রে বাপ। তিন বালতি চা দেও, নে, নেতাজি, নে। এ বন্ধু, তিন বালতি চা দেও। তুমি যে ওই যে চা দিলে, আর ওই নাই। এক কাম করি, এরাম দিলে। আরে, আব্বা ফোন দিলে চলে না নি, ও মাতলাম যে ফোন, আব্বা ফোন দিছে। ওই দাও। ওই আব্বা ফোন দিলে, এরাম দিলে। তোমার যে নাম্বারটা দিবে, বন্ধু আমার। আচ্ছা, বিল দিতাম নি আমি? না, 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 বিল দিলেই দিব, বিল দিলেই দিব। বিল দিলে না, তুমি তো দিতে চাই না। আমরা খালি বলিও না, আমরা। এ বন্ধু, এরে আতাই মাতাই আর কাম দিলে, বুঝছো নি? লম্বা লাইন বাটা দিয়ে যে তুই করবায় মে, করবায় মে, করবায় মে। বন্ধু, এই যে বিদেশ গেলে বলি যায়। জোর বেটা, বলতো না, এই বন্ধু আমার সলিড বন্ধু। আমি বন্ধু কই? আমি একটা দরকার আছে রে বা, বুঝছস নি? তো বড় জরুরি দরকার, বুঝছস নি? কুনো তুই? রাস্তার মুখো নি? ও, আচ্ছা, তে আইও। আমিও আছি, আমিও বারিন্দা থেকে বারইরাম। তে আইও সকালে আয়, বুঝছস নি? তাড়াতাড়ি আয়, খুব জরুরি দরকার। না আইলে ও, বাজি। ওটা তোমারে লাগে না বেটা। আমার আর মনে কর ফটোকপি আছে, তোমার ফুয়াতে এগু উঠতো, আমি উঠতো, আমার ফটোকপি আর আছে নাকি কিতা? মাত দিলা তুমি অখন কও। কিতা লাগি ডাকছো অখন কও? যাইতাম কি? বন্ধু দে বাড়ছে ইরা। আমার খেয়াল আছিল বেটা, তোরে বিদেশ পাঠাইতাম বেটা। আমি বিদেশ থাকি গেলাম নি? অয়, অয়। কোন দেশো? পাঠাইমু নে, যে জাগানো। আগে আর তুই রাজি হ। আমি যাইবি নি? যাইমু। হ্যাঁ? যাইমু। আচ্ছা, আমার বন্ধুর লগে মাতিছি আমি। আচ্ছা। তোরে বিদেশ পাঠাইতাম। ও বেটা, তুই পরীক্ষা দেওয়া যাইস, ডাক্তার বাক্তর করানি লাগবো, কিতা কিতি লাগবো রে বাবা, ইতা আমি বুঝি না। আমার বন্ধুর লগে আমি মাতিছি। আচ্ছা, যাইমু নে। আর শয়তানি বতানি করবে নি? না, না, ইতা করতাম না, ইতা আমি বালা না নি, আমি ইতা করতাম না। শয়তানি করলে দেখিস তো দিতাম না। আর না, বালা অইযিমু। আমি যাইমু। হাছা কইরে তো? অয়, অয়, যাইরাম গি। হ্যাঁ? অখন কু, ওই যখন যাইতাম, অখন কু গাড়ি ভাড়ার টেকা উকা লাগবো, কালকে যাইতাম, টেকা দেও। টেকা দিলে অইতো না। খালি টেকা টেকা করস বেটা, কত টেকা নিয়া আনলে? খালি টেকা টেকা। ও সকালে নু তোর মার গেছ থাকি নিলে তুই। ইগুন তো আম্মা দিছইন আমারে, ইগুন তো আমার খাইবার টেকা দিছইন, অখন তুমি আমার টেকা দেও। আমার টেকা কই থাকি? আমার টেকা তো আম্মায় আমার গেছ থাকি নেইন। অখন কু তুমি টেকা দেও, আর ডাক্তারো যাইতাম কইলা যে তুমি, আমি ফুঙ্গামি করমু। টেকা দেও, টেকা লাগবো। খালি টেকা টেকা করস বেটা। যা বেটা, টেকা দেও, আমার ইয়ো ডাক্তারর গেছে যাইতে অইবো, 1000 টেকা কইলা, টেকা দেও, লাগতো না, দিলাও। আমার তো টেকা নাই। ভাঙমু, আমি অত ভাঙিলিমু, এই যে আমার টেকা দিলাও। ইয়া আল্লাহ, রেজিল ফুয়াইন রে বাবা রে, ইয়া আল্লাহ, ই যুগর ফুয়াইন বড় খারাপ। টেকা দিলাও। বড় খারাপ। ধর, ওগুন নাকি? যা, যা খাইলে। ও না তো, আর কোনদিন ভালোবাসবো তোমারে। এ বল্টু। এ, বল্টু নি বে? এ বল্টু, কিতা খবর? বন্ধু, বউ। ইদিনকু গেলে গি উড়াউড়ি করি, কিতা অইলো সমস্যা? ইদিনকু যে চার দোকান থাকি আইলাম। অখন আব্বায় নিতলা, বুঝছস নি? কিতা লাগি বে? নিয়া কইরা যে বিদেশে যাইতাম, বুঝছস নি? হে? বিদেশে যাইতাম গি। তে তো বন্ধু বালা। বালা, আমার তো কষ্ট লাগে। দূর বেটা, অতদিন আড্ডা দিরে, এই সেই বিদেশ যাগি বন্ধু। ই যে তুই মোবাইলর যে ধান্দা রে ভাই, ই ফুরি অগুরে লইয়া তুই যে আছস, তুই যাগি, যাগি। ফাহমিদাও আমারে ইয়ো করছে। কিতা করতে যে? আরো জুরে ক, জুরে ক, জুরে ক, বুঝছি না। ফাহমিদাও আমারে ফোন কর যে যাইতায় গি কেনে, এই নাই সেই নাই, কিতা করতাম, চিন্তা করি পাইরাম না। আব্বার চাপে, আব্বার চাপে আমি কই বন্ধু। আজকাল কে না, কেউ কেউরে চিনে না, বুঝছো নি বন্ধু? টেকা আছে, মাল আছে, সবতা আছে, বুঝছো নি বন্ধু? কিন্তু টেকা থাকলেও কিতা অইবো রে বন্ধু, অখন তো আর ইয়ো মিলতো না, বন্ধু তো আর মিলতো না, বুঝছস নি? আরে বন্ধু, বন্ধু, বুঝছস নি? আমি তো ইখান বুঝিয়ার বন্ধু, তোর ভিতরর খবর, বুঝছস নি? অখন আমি তোরে কই, তুই অখানো যা, ফোনে যোগাযোগ অইবো নে। আর বন্ধু, অখানো গেলে আমারে একটা ভিসা দিস। দূর বেটা, তুই আমারে কওয়া লাগবে না কিতা? দইকে ফেসবুকো মাততে, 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 বুঝছস নি? তারা অটো দেখবে লাইন করছে, আর তুই ও যে ফাহমিদার বান্ধবী ওগু যে, ওগুর লগে তুই মাতবে বন্ধু, যে আমি তোরে মাতিয়া দিলাইমু। লম্বর ওটা দিয়া যাইস কি বন্ধু? তোরে দিলাইমু। আর আমি, তুই আমার বদলা তুই দেখা করবে। আচ্ছা, ওকে, সমস্যা নাই। তুমি নি আমারে চিনো না নি, আমি আমার কল দিয়া বন্ধু। হ্যাঁ। বন্ধু, তে আমি যাই গি, আব্বা বাসায় যাচ্ছে, ওয়ার্কশপ যাই গি। আমি আইতাম বন্ধু। না বন্ধু, তুই আওয়া লাগতো না, আব্বা বাসায় যাই, আমি যাই। আচ্ছা। তুই ভালা থাকিস। ওই বেটা। হ্যাঁ বন্ধু। বন্ধু জানো নি, যত ওই ইমন যার গি বিদেশ। ও কিতা? আমার মাত অইছে। কোন দিন যাইতো? যাইবো গি মনে কয় ও সোমবার লাগাত। কোন দেশো? মনে করি বেটা কাতার যাইবো, বুঝছো নি? কাতার, কাতার বুঝুম কইতে রে জুই দিন আর। দূর, অখন তো যে ফুটবল খেলা বেটা, কাতার, কাতার অখন ও, ফুটবল খেলা ইয়ো। অয়, অয়। ওই দেখি আরে, অখন কিতা দিবে তুই? আমি নি? আমি তো কইলাম প্যান্ট শার্ট ওটা দিতাম বন্ধুরে। বন্ধু, আমি তো একটা জিনিস আনকমন জিনিস কিতা। তুমি কিতা দিবা আমি বুঝি। সুপারি দিমু। আর? আমরা গাছ আছে। আর? আর তো দেখি কিতা দেওয়া যায়। আতকরা দিস, দিলি বেটা, মনে, আতকরা দিস। আতকরা দিলে খাইতে পারবা নি? আতকরা দিস। আর তুমরা গাছ থাকিন যে ও গুয়া ফাড়াইয়া, তোর আম্মারে কই জানি রোদি তুলতে আম্বা এগু আছে, এরে তে তুলমু। ওই এরে, এরে তুলাইলাইস। তুলিয়া কই জানি ওটা ফুকাই ফুকাইয়া ওটা যে গাইতে যেন বে হারাই জানি। আর ইয়া কই জানি তুই তা, তুই ইয়া ফুকাইয়া, বন্ধু, ফুকাইতা। বিদেশে কিতা দিব, বুঝছো নি? ইগে মনে কয় রে বেটা, ফুটকি না কিতা দিব। বুঝছো নি, মাত অইছে আমার এরে লগে। বাড়ি ফুটকি মনে বেশি বন্ধু। ইতা, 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 ইতা বুঝোস না নি? তে বন্ধু, এক কাম কর, হ্যাঁ? আমরা যাই ও আইতে, দেখি আই। ওটা কিনা লাগবো তো? এটা কিনা লাগবো? এরে, এরে দেখি কিতা করা যায়। আয়, একটু তাড়াতাড়ি আইও। ইমন তো আর 15 দিন বাদে আইও দেশো। ওই, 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 তুই আয়, আমার বাসাত আইও, আইও, আইও। আইও রে বাবা, বাসার ভিতরে। এই, কিতা বে? তুই পাউল চুর করছিস কিতা? আমার মাইয়ে তুকারে তুকাইরা অত সময় ধরি। জি না ভাই, ওই। আর তুমি কিতা বা? বিদেশ থাকি আইয়া ওইটা কিতা লাগাইছো? না ভাই, বিদেশ থাকি আইছি বাক্কা দিনে, দেশটা দেখছি না, আজকে আইছি দেখাত। আচ্ছা, আচ্ছা, যাও, তাড়াতাড়ি বাড়ি যা, আম্মা ডেকে রে। যাইরাম ভাই। যাও, যা। যাইরাম, যাইরাম। আসসালামু আলাইকুম। কিতা এ? কিতা যে রে ভাই, তো ভাই, ও কিতা লাগিছে? না, আমারও তো, ও বাড়িত গেলে ও দেখবে, আমারে মারবা কিতা, দরজা লাগাই আমারে। তোরে এগো মারো। দরজা লাগাই, আমি বিদেশ থাকি তারে পয়দা করি খাবাই, তারপরে আমারে মারো। ও ভাই, এমন বন্ধু বান্ধব আইছে? আইছে বন্ধু। কোনটা আনতে হইছে? আর মাতিস না। বুঝছস নি, মহারাম অইবা, আমি জানি না। তুই যে কইলে, তুই বন্ধু, দেশো যে থাকতে যে কইছিলে, এনে নে বেইমানি করবো, ঠিকউ বন্ধু, বুঝছস নি? প্রমাণ পাইলাম। এলাই তো বন্ধু, তুমারে আগেও কইলাম আমি, তুমি কইলা না। তারে আমি কইছি একটা জিনিস, বুঝছস নি? তার সাথে তো আনতে পারে, এ কয় বলে এইটা ফালাই আইছে, বুঝছস নি? আমারে পল্টি দে। ইটা বন্ধু, সার্থকর বন্ধু ইটা। তা অখন তো বুঝছস না নি, টেকা যার আছে, সব আছে। ওই মন। জানি বন্ধু, তো ডাক ডাকলাম, হুনলো না। ওই যে, সামনে দিকে গেলে ডাক হুনলো না। এটা সার্থকর বন্ধু, বন্ধু। ইটা অহংকারী, অহংকারী প্রবাসী বন্ধু। যার নাম কামল। তোর বন্ধু আগে কইছিলাম। আয় বন্ধু, আয়, ইটা দুঃখ করিস না। তুই কইস না বন্ধু, ইটা কইস না। ইটা অখন নিজে নিজে, ইটা আমরা অখন নিজে নিজেউ করা লাগবো।